這个陰暗的跨年晚會，全台灣上精彩的所在，就佇咧台北做海新年城，由咱華視來轉播。彩排的內容首先來獻光，有蕭敬騰、有蘇慧倫、有吳青峰等等出名的歌手藝人。這精彩的內容，咱先報予鄉親看。看孤單單的下午，當風吹得每棵樹都想跳舞。真正真懷念永遠的玉女歌手蘇慧倫，難得唱跨年，共演出獻予台北市，嘛帶來家己的經典歌組曲。別說我傻，我只是裝傻，但是我不怕。伊帶來成名組曲有檸檬樹、傻瓜、唱到影子、詳細看舞台頂，猶閣有一隻荷蘭藝術家霍夫曼的黃色鴨米仔。台下有一些小朋友會不會不認識我？然後，因為我自己在看這次台北市政府的這個跨年演出名單，我好像是唯一的長輩。除了蘇慧倫，台北市跨年晚會真正是全台卡司上強的，親像五月天。獅子拉的楊丞琳，猶閣有負責唱袂啊一點鐘的青峰，攏準備好啊。就等歌迷做伙到現場鬥鬧熱，用熱情來送走2019，迎接2020。